น้องสวัสดีครับผม พี่น้องผมสิพาพี่น้องไปเบิ่งเนี่ย ทุเรียนผมมันคือเป็นจังซี่ครับ นี่ เดี๋ยวนะ ทุเรียนมีบ่กี่หมากดอกครับผม ห้าหมากอยู่ ห้าหมาก ต้นนี้ก็ดี นี่ น้องเห็นบ่ นี่พี่น้องนี่ มีไผเข้าใจแน่ว่ามันเป็นเพราะเหตุผลหยังครับ มันคือก้นแตกจังซี่เนาะ ผมก็บ่เข้าใจกันครับผม ว่ามันเป็นหยัง มันอากาศร้อนเกินไปบ่ หรือจังใดเนาะ สองหมากนี่ หมากนี้ก็เรียบร้อย ก้นแตกพี่น้องเอ้ย มานี่ อันนี้สี่หมาก สี่หมากนะครับผมพี่น้องนี่ อันนี้ทรงกระดุม น่าจะเป็นกระดุมนั่นแหละต้นนี้ อันนี้ก็เรียบร้อย หนอนเข้า ยาก็เอาบ่อยู่พี่น้องเอ้ย บัดมันจะเข้ามันก็เข้า อันนี้ก็กำลังเป็นเนี่ย ติด จักสิติดหรือบ่ อันนี้ก็คือทรงเป็ดลอยน้ำ อันนี้ก็บ่เป็นตาติดดอกพี่น้องเอ้ย ทีนี้ครับผมนี่ ต้นมาเริ่มมาท่า ทุเรียนมีแค่กิ่งเดียวนี่ สองกิ่งเนาะ กิ่งเทิง กิ่งเทิงสองหมาก กิ่งลุ่มสี่หมากพี่น้องเอ้ย นี่กิ่งนี้กำลังติดนี่ ต้นนี้ก็ได้ เออเนาะ ปีนี้เนาะ มันเป็นปีที่ร้อนแฮงหลายพี่น้องเอ้ย เอาละ ผู้ใดมีความรู้ในด้านนี้ก็บอกกันแหน่เด้อพี่น้องเด้อ ที่ว่ามันก้นแตกกันนะ บ่เข้าใจว่ามันเป็นเพราะเหตุผลหยัง แค่นี้ครับผมพี่น้อง สวัสดีครับ